އައްސަލާމު ޢަލައިކުމް. އާދެ، ބޭފުޅުންނަށް ފަލަސުރުޚީ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަޙްމަދު އަނޫޝް ތިބޭފުޅުންނާ މިރޭގެ ފަލަސުރުޚީ ޕްރޮގްރާމާ އެކީގަސް މި ބައްދަލުކޮށްލީ. އާދެ، މިރޭގެ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ އެއްވެ އުޅުން ހަނިކުރަން ހުށަހެޅި އިސްލާހު މަޖިލީހުން ފާސްކުރި ކުރުމަށް. އާދެ، މިކަމަށް އަޅުގަނޑުމެން ބަލާލާނީ. އާދެ، މިކަމަށް އަޅުގަނޑުމެން ބަލާލާއިރު ހަމަ އެހެންމެ އަޅުގަނޑުމެން ހަމަ ޖުމްލަ ގޮތެއްގަ އަސާސީ ހައްގުތައް ހަނިކުރަމުން މިހާރު މިދާ ދިޔުން ހާއްސަ ގޮތެއްގަ ގާނޫނުތައް ނުވަތަ ގަވާއިދުތައް މެދުވެރިކޮށް، ގާނޫނުއަސާސީގެ ރޫހާ ހިލާފަށް ނޫނީ ގާނޫނުއަސާސީއާ ފުށުއަރާ ގޮތަށް ހާއްސަ ގޮތެއްގަ ގާނޫނުތައް ނުވަތަ ގަވާއިދުތައް މަޖިލީހުން ފާސްކުރަމުންދާ ކަމަށް އަޅުގަނޑުމެން މިރޭ ރިއާޔަތް ކުރާނަން. އަދި މިކަންތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދެއްކުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ މިރޭގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހު އިބޫ، އާދެ، އެމްޑީޕީގެ ޕީޖީ ގްރޫޕްގެ ލީޑަރު. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ އިބޫ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް. އާދެ، އަދި އެންމެ ފުރަތަމަ އިނގޭތޯ އެއްވެ އުޅުން ހަނިކުރަން ހުށަހެޅި އިސްލާހު މަޖިލީހުން ފާސްކުރުން މިކަމަށް އަޅުގަނޑުމެން މިރޭ މި ބަލާލާނީ ފުރަތަމަ. މިކަމަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ، އިހަށްދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ އަބުރު ރައްކާތެރިކުރުމުގެ ނަމުގަ ގާނޫނެއް ވުޖޫދަށް އައިތަން. އެހެންނަމަވެސް ގާނޫނުއަސާސީގެ ހިޔާލު ފާޅުކުރުމާ ނޫސްވެރިކަމު މިނިވަންކަން ނުހަނު ފުށުއަރާ، މިނިވަން ނޫސްވެރިކަމާ މިނިވަން ހިޔާލު ފާޅުކުރުން އެއްކޮށް ނެތިދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެކަންތައްތައް އެގޮތަށް މިއަދު ވަމުން ދަނީ ވެސް. އޭގެ ދެ ދުވަސް، ތިން ދުވަސް، ހަތަރު ދުވަސް ނޫނީ ހަމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިކަންތައްތައް އެއްވެ އުޅުން ހަނިކުރަން ހުށަހެޅި އިސްލާހު މަޖިލީހުން ފާސްކުރުން މިއަދު މި ކުރީ. ކޮބައިތޯ މި ކަން ކިހާ ވަރެއްގެ ނިކަމެތިކަމެއްތޯ ހަގީގަތުގަ އަސާސީ ހައްގުތަކަށް މި ލިބިގެން މިދަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާނީ މީ ރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ ހަޔާތުގަ ވަރަށް ހިތާމަވެރި ދުވަހެކޭ. ދުސްތޫރީ ހަޔާތުގަ ކަޅު އަކުރުން ލިޔެވިގެންދާނެ ދުވަހެކޭ. އެނގިވަޑައިގަންނަވާނެ މި އެއްވެ އުޅުން މީ ޒަމާނުއްސުރެ ދިވެހިން ބޭނުންކުރަމުން އައި ހައްގެއް. ގާނޫނުއަސާސީ ލިބުމުގެ ކުރިން ވެސް ރާއްޖޭގެ ވެރިކަން ރަސްކަމެއްގެ ސިފައިގަ އޮތްއިރު ވެސް ރައްޔިތުން ނުގަބޫލުވާ ކަމެއް ނޫނީ، ރައްޔިތުން ބޭނުންވާ ކަމެއް އޭރަކު އޮންނަ ވެރިކަމެއްގަ ދަންނަވަންވީމަ ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްވަނީ އިނގޭތޯ. އެއްވެ ރައްޔިތުންގެ ޝުޢޫރު ފާޅުކޮށް، ރައްޔިތުން ބޭނުންވާ ގޮތް ހުށަހަޅާ، އެކަންތައްތައް ކުރަމުން ގެންދިޔައީ. މީ ޒަމާނުއްސުރެ ރާއްޖޭގަ އޮތް އާދައެއް، ރައްޔިތުން ހޯދާފައި ހައްގެއް. އެ ގާނޫނަކުން ނޫނީ ގާނޫނުއަސާސަކުން، އަސާސީއަކުން ރައްޔިތުން ހޯދި ހައްގެއް ނޫން. ދެން އަޅުގަނޑުމެންނަށް މިއައީ ދުސްތޫރީ ހަޔާތް. 1932 ވަނަ އަހަރު ގާނޫނުއަސާސީއެއް އަޅުގަނޑުމެންނަށް ލިބުނީ. ލިބިގެން މިހާ ހިސާބަށް އައިރު އިނގޭތޯ، 2016 މި ހިސާބަށް އައިރުވެސް އެއްވެސް ގާނޫނަކުން އަދި މިހާތަނަށް އެއްވެ އުޅުމަށް ހުއްދަ ނަގާކަށް ޖެހޭ ގޮތަކަށް ނެތް އެއްވެސް ގާނޫނެއް ފާސްކޮށް. މީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ދުސްތޫރީ ހަޔާތުގަ ފުރަތަމަ ފަހަރަށް އެއްވެ އުޅުމަށް ދައުލަތުގެ މުއައްސަސާއަކުން ނޫނިޔާ އޮފީހަކުން ހުއްދަ ނަގަން ޖެހޭ. މި ހިސާބަށް މިއަދު ރައީސް ޔާމީންގެ ވެރިކަން ގޮސް މިއޮތީ. މީގެ މާނަޔަކީ ރައީސް ޔާމީންގެ ވެރިކަން ސޮއްސާލާގެން މިދިޔައީ 10 އަހަރު ފަހަތަކަށް ނޫނޭ. 50 އަހަރު ފަހަތަކަށް ވެސް ނޫން. 100، 200 އަހަރު ފަހަތަށް އަޅުގަނޑުމެންނަށް ލިބިދީފައި ހައްގުތައް ހަނިކުރުމުގެ މަސައްކަތް ކުރަމުން ގެންދަނީ. މިއީ ހިތާމަ ހުރި ކަމެއް އިނގޭތޯ. އާދެ، މި އިސްލާހު އިނގޭތޯ ފާސްވެގެން ދިޔައިރު، ހާއްސަ ގޮތެއްގަ މި ކަންތައްތައް މިގޮތަށް މަޖިލީހު ތެރޭގަ ވެގެން ދިޔައިރު، ތިބޭފުޅުން ކިހާވަރެއްގެ އަޑު އުފުލުމެއް އުފުއްލެވިންތޯ؟ މި އަނޫޝް އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލު ކުރަން އިނގޭތޯ، މެޖޯރިޓީ އާ އެއްގޮތަށް ކަންތައްތައް ނިމިގެން ދާނެ ކަމަށް. މީގަ ހުރި ގާނޫނު އަސާސީއާ ޚިލާފު ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑު އުފުލަމުން ގެންދިޔަ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ، އަދި ރާއްޖޭގެ ގާތްގަނޑަކަށް އެންމެން ކަހަލަ ގަބޫލުކުރާ ގޮތުގަ މީ ގާނޫނު އަސާސީއާ ޚިލާފު އިސްލާހެއް އިނގޭތޯ މި ގެނެވުނީ. އެހެންވީމަ މީއަކީ އަމަލުކުރަން ޖެހޭނެ އިސްލާހެއް ކަމަކަށެއް އަޅުގަނޑުމެންނަކަށެއް ގަބޫލެއް ނުކުރެވޭ. މި ޑިމޮކްރަސީގެ ނަމުގަ އެ ބޭފުޅުން އެ ވާހަކަ ދައްކަވާއިރުގަ ވަރަށް ހަރު އަޑުން ވިދާޅުވަމުން ގެންދިޔަ ޑިމޮކްރަސީއެއްގަ މެޖޯރިޓީ ނިންމާ ނިންމުންތަކަށް ތަބާވާން ޖެހޭނެ. ޑިމޮކްރަސީއެއްގަ އެއީ އެއްބައި އިނގޭތޯ، އެއްބައި އުނިކޮށްފަ އެ ބޭފުޅުން ވިދާޅުވަމުން ގެންދަނީ. ޑިމޮކްރަސީއެއްގަ މެޖޯރިޓީ ރޫލް ކުރަން އޮންނައިރުގަ ޒާތީ ހައްގުތައް ހިމާޔަތްކޮށްދޭން އެބަޖެހޭ. މި ދޭތި އެކީގަ ނޫން ގޮތަކަށް ޑިމޮކްރަސީއެއް ނުހިނގާނެ. މީ އެއް ޖުމްލައެއްގަ ލިޔެފަ އޮންނަން ޖެހޭނެ ދެ ވާހަކަ. މެޖޯރިޓީ ރޫލް ކުރުމާ، ރައްޔިތުންގެ އަސާސީ ހައްގުތައް، ނޫނީ ޒާތީ ހައްގުތައް، ފަރުދީ ހައްގުތައް ހިމާޔަތް ކުރެވިފަ އޮންނަ އޮތުން. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން އަޑު އުފުލަމުން ގެންދިޔަ. ދެން ތިބޭފުޅުން ތި ވިދާޅުވަނީ ފަހަރުގަ ވެދާނެ އަޅުގަނޑުމެން މަޖިލިސް ތެރޭގަ ކުރީގަ ހުންނާނެ ބައެއް ކަހަލަ ކަންތައްތަކުގަ މަޖިލިސް ކުރިއަށް ގެންދިޔަ ނުދިނުމަށްޓަކާ އެކި އެކި ކަންތައްތައް ކޮށްފަ. ދެން އަޅުގަނޑުމެން މިކަން މި ކުރަނީ މިވަގުތު މަޖިލީހުގެ އެތެރޭގެ ހާލަތު އޮތްގޮތަށް ބަލާ. ވަޑައިގަންނަވާނެ މި އިސްލާހުތައް މިހާ ޕީޕީއެމްގެ ސަރުކާރުން، ރައީސް ޔާމީންގެ ސަރުކާރުން މި ގެންނަނީ މަޖުބޫރު ކުރުވައި. ޕީޕީއެމްގެ ބައެއް މެމްބަރުންނަށް ވެސް މަޖުބޫރު ކުރުވައި، ރާއްޖޭން ބޭރުގެ އެކި ތަންތަން ގަދަކަމުން ގެނަސް މަޖިލީހަށް ވައްދާ ވޯޓު ހޯދަމުން މި ގެންދަނީ. އޭގެ ނަތީޖާ މަޖިލިސް ތެރޭގަ ފެންނަމުން އެބަދޭ. ޕީޕީއެމްގެ ވިޕްލައިނެއް ފޮލޯ ކުރާ އޮތް ތަނެއް ނުފެނޭ. އެ މެމްބަރަކު ބޭނުން ގޮތަކަށް ވޯޓު ދެމުން މިހާރު ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިވަގުތު ޕީޕީއެމްގެ ބައެއް މެމްބަރުން ހަމަ އެބަ އިތުރުވަމުން އެދަނީ ރައްޔިތުންގެ ވިންދާ، ރައްޔިތުންގެ ޝުޢޫރުތަކާ އެއްގޮތަށް ދިރާލަމުން އެބަދޭ. މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އެންމެންނާ އެކީގަ އެކުވެގެން ރައްޔިތުން އެދޭ ދިމާޔަށް އަޅުގަނޑުމެން ގެންދިއުން. އެއީ އަޅުގަނޑުމެންގެ މިސްރާބު މިވަގުތު ހިފާފަ ހުރި ދިމާ. އާދެ، މި ހުއްދަ ހޯދުމެއް ނެތި އިނގޭތޯ މާލޭގަ މި މުޒާހަރާ ކުރެވޭނީ ހޯމް މިނިސްޓްރީން ކަނޑައަޅާ ތަންތަނުން ކަމަށް ދެން މި އިސްލާހުގަ މި އޮންނަނީ އިނގޭތޯ. އެއީ މި ކަން މިގޮތަށް ވެގެން ދިޔައިރު އިނގޭތޯ، އަޅުމެން އެބަ ވިސްނަން އެބަ ޖެހޭ ގާނޫނުއަސާސީގެ އިނގޭތޯ މި އެއްވެ އުޅުމުގެ މިނިވަންކަން 32 ވަނަ މާއްދާ އެހެންތޯ. ދައުލަތުގެ ހުއްދައެއް ކުރިން ހޯދުމަކާ ނުލާ ސުލްހަވެރިކަމާއެކު އެއްވެ އުޅުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށްމެ ލިބިގެންވޭ އިނގޭތޯ. ދެން އަދި ކޯޓަކުން މިކަން ނުނިންމި ކަމުގަ ވީނަމަވެސް މި ހަމަ އިންސާނުން ކަލަކު ވޮޑިގެންވާ ކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ބުއްދިއަށް ވަނީ އެކަން އިހުސާސް ކުރެވޭ ގޮތަށް ފަރުމާ، އިންސާނުން އުފެއްދެވިއިރު ވަނީ ފަރުމާ ކޮށްފަ ނުވަތަ އެގޮތަށް އިންސާނުން ވަނީ. އެހެންވީމަ އިންސާނުންގެ ވިސްނުން ބުއްދިއަށް ކަލަކު ވޮޑިގެން ވާކަން އެބަ އިނގޭ. އަދި މަދު ބަޔަކު އެކަމާ ދެކޮޅު ހަދަމުން ދިޔައިރު. އެހެންވީމަ ކަނޑައެޅިގެން އެނގޭ ކަންތައްތައް މިހާ މިސާލަކަށް އަދި ކޯޓަކުން ނުނިންމި ކަމުގަ ވިޔަސް ކޮންމެ ދިވެހި ރައްޔިތަކަށްމެ ލިޔަން ކިޔަން އެނގޭ މީހަކަށް އެބަ އިނގޭ. މި މާއްދާ މި އޮންނަ ދައުލަތުގެ ހުއްދަ ކުރިން ހޯދުމަކާ ނުލާ ސުލްހަވެރިކަމާއެކު އެއްވެ އުޅުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށް ލިބިގެންވޭ. އެހެންނަމަވެސް މިގޮތަށް މި ހަނިކުރާ ކުރުން ގާނޫނުތައް މެދުވެރިކޮށް މި ކޮބައިތޯ މިކަންތައްތައް މިހާ ފާޅުގަ މި ދަނީ ކީއްވެގެން ކަމަށްތޯ ލަފާ ކުރެއްވެނީ ނޫނީ؟ މިކަން މިގޮތަށް މި ދަނީ ކިހާ ހިސާބަކަށް ގައުމުގެ ހާލު ދިޔައިމަތޯ އަސްލު؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާހި މި ގާނޫނުއަސާސީއާ ތައާރަޒުވާ ބިލެއް ކަމުގަ. އަދި ގާނޫނަކަށް ނުވޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ދެންމެ އަނޫޝް ތި ވިދާޅުވި ފަދައިން. ގާނޫނުއަސާސީގަ ވަރަށް ސޮރީހަ އިބާރާތުން ލިޔެފައި އޮތީ 32 ވަނަ މާއްދާގަ. ހުއްދަ ނަގާކަށް ނުޖެހޭނެ. ހުއްދަ ނުނަގާ އެއްވެވޭނެ. ދެން އެހެން ލިޔެފަ އޮއްވާ ގާނޫނެއްގަ ހުއްދަ ނަގަން ޖެހޭނެ ބުނެވޭނެ ޖާގައެއް އޮތްކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. މީ މި ގާނޫނުއަސާސީއާ ތައާރަޒު މިވާ ސަބަބު. ދެންމެ އަނޫޝް ވިދާޅުވި ހުއްދަ ނުނަގާ އެއްވެވޭ އެ ބައެއް މި ގާނޫނުގަ އެބައޮތޭ. އެހެނެއް ނެތް އިނގޭތަ؟ ފުރަތަމަ ކަމަކަށް މި އޮންނަނީ މާލޭގެ ތަނަކަށް އެއްވަންޏާ އެތަނެއް އެބަ ހޯމް މިނިސްޓްރީ ކަނޑައަޅަންޖެހޭ. އެ ހުއްދައިން އެދެނީ އިނގޭތަ؟ ހޯމް މިނިސްޓްރީން ދޭ ހުއްދައިގެ ދަށުން ތަނަކަށް މި އެއްވެވެނީ. މަގުމައްޗަށް އެއްވާ ކަމަށް ވަންޏާ ފުލުހުންގެ ހުއްދައެއް މި ނަގަންޖެހޭ. އެހެންވީމަ މުޅި ގާނޫނު މިއޮތީ ބައްޓަންކޮށްފަ ހުއްދަ ނުނަގާ އެއްވެ އުޅުމުގެ މިނިވަންކަން ބޭނުން ނުކުރެވޭ ގޮތަށް. އެހެންވީމަ މީ ގާނޫނުއަސާސީއާ ތައާރަޒުވާ ބިލެއް ކަމުގަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އަނޫޝް ތި ވިދާޅުވީ ކީއްވެގެންހޭ މިކަންތައް މި ކުރަނީ؟ ތެދުފުޅެއް، އެ ވަރަށް ބޮޑު ސުވާލެއް. ރައްޔިތުންގެ ތެރޭގަ އުފެދޭ ސުވާލެއް. އަޅުގަނޑުމެންނަށް ފެނިގެން މިއައީ ރައީސް ޔާމީންގެ ސަރުކާރު ވެރިކަމަށް އައުމާ ގުޅިގެން ގާނޫނުތަކަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަމުން ގެންދިޔަތަން. ފުރަތަމަ ކުރައްވަމުން ގެންދެވި ކަމަކީ މާލިއްޔަތާ ބެހޭ ގާނޫނުތައް ބަދަލުކޮށް، އޭގެ ބާރުތައް ސަރުކާރަށް ނެގި. އަޅުގަނޑުމެންނަށް އޭގެ ނަތީޖާ ފެނިގެން ދިޔަ. ދައުލަތުގެ ޚަޒާނާއިން ވައްކަންކޮށް، ސަރުކާރުގެ އިސް މުވައްޒަފުން ވަނީ ޚިޔާނާތްތެރިވެފަ. އޭގެ ފެތުރިފަ އޮތީ ކިހާ ހިސާބަކަށް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެތައް އެތައް ބިލިއަނަކަށް އެބައިން މި ޚިޔާނާތްވެފަ، ވައްކަން ކޮށްފަ. މީ ދެން މި ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ އިނގޭތޯ؟ މީގެ ކުރިން އަބުރާ ބެހުމުގެ ބިލެކޭ ކިޔާ އެ ހައްގު ނިގުޅާގަންފަ އޮތަސް، ރާއްޖޭގެ ދައުލަތުގެ ޚަޒާނާއިން ވައްކަން ނުކުރާ ވާހަކަ ދެއްކޭކަށް ނެތް. ވައްކަން ކޮށްފަ އޮތީ. އެހެންވީމަ އެ ވާހަކަ ދައްކާނެ އިނގޭތަ؟ ދެން އެއާ ޖެހިގެން ދެން މިއައީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަން މި ހުއްޓުމަކަށް މި ގެނައީ. 27 ވަނަ މާއްދާ، 28 ވަނަ މާއްދާ ފުރަތަމަ އެ ސަސްޕެންޑެއް ނޫން މި ކުރީ. އޭގެ ލިބިދޭ ހައްގުތައް ނިގުޅާގަތީ. އޭގެ ސަބަބަކީ އަޅުގަނޑު މި ދެންނެވި ކަހަލަ ވާހަކަތައް ރައްޔިތުން ދައްކާތީ. ނޫސްތަކުގަ ލިޔާތީ. ޕޯޑިއަމްތަކުގަ އެ ވާހަކަ އަޑު އުފުލާތީ. ދެން މިއޮތީ މިއަދު މި ނިމިގެން މިދިޔަ އެއްވެ އުޅުމުގެ މިނިވަންކަން މި ނިގުޅާތީ. މީ އެ ވާހަކަތައް ދެއްކުމަށް މިކަމާ ނުގަބޫލުވެގެން ބަޔަކު ނިކުމެ މި އަޑު އުފުލަފާނެތީ. މީގެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އެއްޗަކީ، އަޅުގަނޑަށް ފެންނަ އެއްޗަކީ، ރައީސް ޔާމީން އަމިއްލަފުޅަށް މިހާރު ގަބޫލު ކުރައްވައި ރައްޔިތުންގެ ތާއީދު އެބޭފުޅާ ނެތްކަން. ތިމަންނަޔަށް ވެރިކަމުގަ ދެން ހުރެވޭނީ ގަދަބާރާ ނުފޫޒު ބޭނުންކޮށްކަން އަމިއްލަ ގަބޫލު ކުރެވޭތީ ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކެއް. މި ރާއްޖޭގަ މިވަގުތު އިންތިހާބެއް ބޭއްވިޔަސް، އަދި މާދަމާ ބޭއްވިޔަސް، ރައީސް ޔާމީނަށް އަޣުލަބިއްޔަތެއް ލިބިވަޑައެއް ނުގަންނަވާނެ. އެ ހަގީގަތެއް. ރާއްޖޭގަ ތާއީދު، ރައްޔިތުންގެ ތާއީދު އޮތީ ސިޔާސީ އެންމެ ބޮޑު ތާއީދެއް އޮތް ދެ ބޭފުޅުންނަކީ ރައީސް ނަޝީދާ ރައީސް މައުމޫން. އެ ދެ ބޭފުޅުން އިންތިހާބެއްގަ ކުރިމަތިލައްވާފިއްޔާ، އެ ދެ ބޭފުޅުން ބޭފުޅަކު ހޮވިވަޑައެއް ނުގަންނަވާނެ. އަދި އެ ދެ ބޭފުޅުން ކުރިމަތި ނުލައްވާ ކަމަށް ނިންމެވި ނަމަވެސް، ރާއްޖޭގެ ވެރިކަމަކަށެއް އަދި އަންނާކަށް ނެތް އެއިން ބޭފުޅަކު ތާއީދު ނުކުރާ ބޭފުޅަކު، ތާއީދު ނެތް ބޭފުޅަކު. އެހެންވީމަ ރައީސް ޔާމީނަކަށް މިވަގުތަކު މި ދެ ބޭފުޅުންގެ ތާއީދެއް ނެތް. ދެން ވެރިކަމުގަ ހުންނަވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ ނޫނީ ކުރިއަށް އޮތްތަނުގަ ކުރިމަތިލެއްވުމުގެ ވިސްނުމެއް ގެންގުޅުއްވާ ކަމަށް ވަންޏާ ދެން ޖެހޭނީ ޚުދުމުޚްތާރު މިފަދަ ބާރުތަކެއް ބޭނުންކޮށްގެން ވެރިކަމުގަ ދެމިހުންނަން. މީ އެ ކުރައްވަމުން ގެންދާ ކަމެއް. އާދެ، މިއަދު އިބޫ ވިދާޅުވެފަވަނީ މަޖިލީހުގެ މި ކަންތައްތައް ނިންމުމަށްފަހު ދެއްވި، ނޫސްވެރިންނަށް މައުލޫމާތު ދެމުން ވިދާޅުވެފަވަނީ އެއްވެއުޅުން ނިގުޅައިގަންނަ އިސްލާހަށް އަމަލު ކުރާކަށް ނުޖެހޭ ކަމަށް، މުޒާހަރާތައް ކުރިއަށް ދާނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ، މި ކަންތައްތައް މިގޮތަށް ދާއިރު، ހަގީގަތުގަ ކިހާ ވަރެއްގެ ގޮންޖެހުންތަކެއްތޯ މި ކަންތައް ހުންނާނީ؟ މިހާރު މިގޮތަށް އިސްލާހު ގެނެސް ނުހަނު ބޮޑަށް ގާނޫނީ ގޮތުން އެ ހުރަސްތަކެއް ކުރިމަތިވަމުން އެދަނީ ނުވަތަ ވެފަ މިއޮތީ. އެހެންވީމަ ކޮބައިތޯ މިކަމާ ދޭތެރޭ ވަޑައިގަންނަވާ ގޮތަކީ؟ މި އަޅުގަނޑު އެގޮތަށް މިއަދު މީޑިއާގަ އޮންނާނެ ވާހަކަ ދައްކާ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ފުރަތަމަ އަމަލު ކުރަން ޖެހެނީ ގާނޫނު އަސާސީ. ދެން އަޅުގަނޑުމެން އޭގެ ކުރިއަށް އެބަ އިސްލާމް ދީނާ، އިސްލާމީ ޝަރީއަތުގަ ހުރި ކަންތައް. އެއަށްފަހުގަ ގާނޫނު އަސާސީއަށް ދެން އަމަލު ކުރަން ޖެހޭ. ގާނޫނު އަސާސީގަ އެބުނަނީ ހުއްދަ ނަގާކަށް ނުޖެހޭ. އެހެންމަ ގާނޫނެއްގަ އެހެން ލިޔުނަސް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނެ ހުއްދަ ނަގާކަށް. އެ އަޅުގަނޑު ދެންނެވި ވާހަކަ. އަޅުގަނޑުމެން މުޒާހަރާތައް ކުރިއަށް ގެންދާނެ. ދެން އޮތީ މީގަ އޮތް ގޮންޖެހުންތައް. މި ސަރުކާރުގެ ސިޔާސީ ނުފޫޒު ފުލުހުންގެ ތެރެއަށް، ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކުގެ ތެރެއަށް ފޯރާފައި އޮތްވަރު މީ ދެން އަޅުގަނޑުމެން ތަކުރާރުކޮށް ހުރިހާ ތަނެއްގަ ދައްކަމުން ދާ ވާހަކަ. ބައެއް ފަރާތްތަކަށް، ހާއްސަކޮށް ފުލުހުންގެ ތެރޭގަ އިސް މަގާމުތަކަށް ތިއްބެވި ބައެއް ފަރާތްތަކަށް ސިޔާސީ ނުފޫޒު ވަދެފަ އެބައޮތް. އޭގެ ސަބަބުން ގާނޫނީ އިމުން ބޭރުން އަމުރުކޮށް، އޭގެ ތަންފީޒު ކުރަމުން އެބަ ގެންދޭ. އެއަށް ދެން މަޖުބޫރީ ހާލަތުގަ ތަބާވާ ފުލުހުންގެ ބޭފުޅުން އުޅުއްވާ. އެހެންމަ މިއަދުން ފެށިގެން ކުރިއަށް އޮތްތަނުގަ ފުލުހުން ވެސް ގާނޫނު ތަންފީޒު ކުރާ އެހެން ފަރާތްތަކުން ވެސް ވިސްނަވަންވީ މިހެން ހެދޭ ގާނޫނުތަކަށް އެބޭފުޅުން ގަބޫލު ނުކުރުމަށް. އެހެން ކުރާ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފު އަމުރުތަކަށް ތަބާ ނުވެ، ގާނޫނު އަސާސީއާ އެއްގޮތަށް ހެދިފަހުރި ގާނޫނުތަކުގެ އަލީގަ ރައްޔިތުން ދިފާއު ކުރުމަށް، ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރުމަށް. އާދެ، މި ފަހަކަށް އައިސް ހާއްސަ ގޮތެއްގަ މި ދުވަސްކޮޅު ހާއްސަ ގޮތެއްގަ ސަރުކާރަށް ތާއީދު ކުރައްވާ މަޖިލީހުގެ މެމްބަރުން މަޖިލީހުގެ ތަޅުމުގަ ވިދާޅުވަމުން އެބަ ގެންދަވާ ހާއްސަ ގޮތެއްގަ ބިލްތަކަށް ބަހުސް ކުރައްވާއިރު، އަދި ހަމަ އެހެންމެ ތަފާތު އެހެނިހެން ފޯރަމްތަކުގަ ރައްޔިތުންގެ މަންދޫބުން އެބޭފުޅުންނަކީ މި އެހެން މަޖިލީހުގެ އަޣުލަބިއްޔަތުން ފާސްކުރާ ގާނޫނަށް އެއީ ރައްޔިތުން ބޭނުންވާ ގޮތެއް، އެ އިސްލާހެއް ވިޔަސް އަދި ގާނޫނެއް ވިޔަސް. އެހެންވީމަ، މި ރައްޔިތުން ބޭނުންވެގެން މިކަން މި ކުރަނީ. ކޮބައިތޯ މިކަމަށް ވިދާޅުވާނެ ބަސްފުޅަކީ؟ މި އަޣުލަބިއްޔަތުން ކަންތައްތައް ފާސް ކުރެވޭނެ އިނގޭތޯ. އެކަމަކު ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް، މި ގާނޫނު އަސާސީގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ވަކިވަކި ފަރުދުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުން. އެ ޑިމޮކްރަސީ ރޫލް ކުރާއިރުގަ ވަކިވަކި ފަރުދުންނަށް ލިބިދޭ ހައްގުތައް ހިމާޔަތްކުރުން. އަޅުގަނޑުމެންގެ މި ގާނޫނު އަސާސީގަ ވެސް އެކަން އޮތީ އެހެން. ދެވަނަ ބާބުގަ ވަރަށް ރަނގަޅަށް އެއޮތީ އެ އަސާސީ ހައްގުތަކުގެ ވާހަކަ ލިޔެފަ. އަދި އެ ހައްގުތައް ރައްކާތެރިކޮށްދީފަ އެބައޮތް. މިސާލަކަށް ބައްލަވާ 18 ވަނަ މާއްދާ، 69 ވަނަ މާއްދާ، 262 ވަނަ މާއްދާ. 18 ވަނަ މާއްދާގަ މިވަނީ ދައުލަތުގެ ބާރު. 18 ވަނަ މާއްދާގަ މިވަނީ ދައުލަތުގެ ބާރު. އޭގަ މިބުނަނީ ގާނޫނު އަސާސީއަށް އަމަލު ކުރުމާ، އެ ހައްގުތައް ކުރިއެރުވުމަކީ ދައުލަތުގެ މައްޗަށް އޮތް ވާޖިބެކޭ. ދެވަނަ ބާބުގަ ހެރި ހައްގުތައް ކުރިއެރުވުމަށް މަސައްކަތް ކުރުމަކީ ދައުލަތުގެ މައްޗަށް އޮތް ވާޖިބެކޭ. ދެން މި އޮންނަނީ 69 ވަނަ މާއްދާ. 69 ވަނަ މާއްދާގަ މި ބުނަނީ ގާނޫނު އަސާސީ މާނަ ކުރުމުގަ މިއިން ހައްގަކަށް އުނިކަން ލިބޭ ގޮތަށް މާނަކޮށްގެން ނުވާނެ. އަދި އެފަދަ ގޮތަކަށް މާނަ ކުރުމަށް ހިތްވަރު ލިބޭ ގޮތަށް އެއްވެސް މީހަކު، އެ ދައުލަތުން ވިޔަސް، އެހެން ފަރާތަކުން ވިޔަސް، އަމަލު ކޮށްގެނެއް ނުވާނެ. އެހާ ބޮޑަށް ރައްކާތެރި ކޮށްދީފަ އޮތް ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ދެން މިއޮތީ 262 ވަނަ މާއްދާ. އެ ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ވާހަކަ ދައްކާ ވާހަކަ. އޭގަ އެއޮތީ އަޣުލަބިއްޔަތުން އެކަން ނުކުރެވޭނެ ގޮތް ހަދާ. އަޣުލަބިއްޔަތެއް އޮތަސް އަދި ނުކުރެވޭނެ ކަންތައްތަކެއް ގާނޫނު އަސާސީގަ އެބައޮތް ދިޔަ. 262 ވަނަ މާއްދާގަ ރައްޔިތުންގެ މަޖިލީހަށް ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ބާރު ދީފަ އޮތްއިރުގަ ލިޔެފަ މިއޮންނަނީ ދެވަނަ ބާބުގައިވާ އެއްވެސް ކަމެއް ބަދަލު ގެނެވޭނީ ރައްޔިތުންގެ ވޯޓަކާ ހިސާބަކަށް ގޮސްގެން. އެހެންމަ މިފަދަ ގޮތަކަށް ރައްކާތެރިކުރެވިފައި ހައްގުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންމަ ރައްޔިތުންގެ މަޖިލީހުގަ އަޣުލަބިއްޔަތު އޮތަސް ގާނޫނު އަސާސީގަ ލިޔެފަ އެހުރި އަސާސީ ހައްގުތަކަކީ އަދި އަޣުލަބިއްޔަތު ބޭނުންކޮށްގެން ބަދަލު ކުރެވޭނެ އެއްޗެއް ނޫންކަން ގާނޫނު އަސާސީ ވަރަށް ސޮރީހަ އިބާރާތުން އެ ބުނެދެނީ. އަދި މީގެ އިތުރުން ތިބޭފުޅުން ބައްލަވާ 255 ވަނަ މާއްދާ. އެއީ ގައުމަކަށް ދިމާވާނެ އެންމެ ޚުޠޫރަތްތެރި، އެންމެ ނާޒުކު ދަނޑިވަޅު. ސްޓޭޓް އޮފް އިމަޖެންސީ ޑިކްލެއާ ކޮށްފަ ކުރަންޖެހޭ ވަގުތު. ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރަންޖެހޭ ވަގުތު. އެވަގުތުގައި ނުހިފެހެއްޓޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ އެބައުޅޭ، އެބައޮތް 27 ވަނަ މާއްދާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، 28 ވަނަ މާއްދާ ނޫސްވެރިކަމުގެ މިނިވަންކަން. މި ދެ ހައްގަކީ ނިގުޅާ ނުހުއްޓުވޭނެ ކަމެއް. ސްޓޭޓް އޮފް އިމަޖެންސީ ޑިކްލެއާ ކޮށްފަ އޮންނައިރުގަސް މި ދެ ހައްގެއް ނިގުޅައެއް ނުގަނެވޭނެ. އެހެން ގާނޫނު އަސާސީގަ ލިޔެފަ އޮއްވާ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން މިވަނީ ގާނޫނަކުން ތި ވިދާޅުވާ އަޣުލަބިއްޔަތު ބޭނުންކޮށްގެން އެ ނިގުޅާގެންފަ. މިހިރީއަކީ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. ޑިމޮކްރަސީއޭ ކިޔަން އަޅުގަނޑުމެން ތިބި ކަމަށް ވަންޏާ. އާދެ، ދެންމެ ތި ވިދާޅުވި އިނގޭތޯ، ގާނޫނު އަސާސީ 262 ވަނަ މާއްދާ އިނގޭތޯ. 262 ވަނަ މާއްދާގެ ހާ، ގާނޫނު އަސާސީ އިސްލާހު ގެނައުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ބިލެއް ގާނޫނަކަށް ވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ބިލެއް ތަސްދީޤު ކުރުމުން ށަވިޔަނީގަ އިނގޭތޯ. 62 ވަނަ މާއްދާ، 262 ވަނަ ށަވިޔަނީގަ މި މާއްދާގެ ހާ އެހެން އޮތްކަމުގަ ވިޔަސް މި ގާނޫނު އަސާސީގެ އަންނަނިވި މާއްދާތަކަށް އިސްލާހު ގެނައުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ އެއްވެސް ބިލެއް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރަން ވާނީ އެ އިސްލާހެއް ގެނައުމަށް ރައްޔިތުން ރުހޭތޯ ބެލުމަށް ނަގާ ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓެއްގަ އިސްލާހެއް ގެނައުމަށް ވޯޓް ދިން މީހުންގެ އަޣުލަބިއްޔަތު ލިބިއްޖެ ނަމަ އިނގޭތޯ. އެ އަޅުގަނޑު މިދެންނެވި ގާނޫނު އަސާސީއަށް މި ދެވަނަ ބާބުގަ އޮތް އެއްވެސް ކަމަކަށް އިސްލާހެއް ގެންނަ ކަމަށް ވަންޏާ، އިސްލާހެއް ގެންނަ މަޖިލީހުން ފާސް ކުރެވިދާނެ. ކުރިޔަސް އެ ތަސްދީޤުކޮށް އެ އަމަލު މި ކުރެވެނީ ރައްޔިތުންގެ ރުހުން ހޯދައިގެން. މިހެން ހުރި މާއްދާތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިކަމުގަ އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ރައީސް ޔާމީން އިޚްލާޞްތެރިކަމަށް ވަންޏާ ރައްޔިތުންނާ ހިސާބަށް މިއާއެކެން ވަޑައިގަތުން. މިހާރު އަބުރުގެ ބިލް ނުވަތަ އަބުރު ރައްކާތެރި ކުރުމުގެ ބިލް ރައީސް ޔާމީން ވަނީ ތަސްދީޤު ކުރައްވާފަ އިނގޭތޯ. ދެން ހަމަ އެހެންމެ އަޅުމެންނަށް ފެނިގެން މިދަނީ މިފަދަ އެހެނީ ހައްގުތައް ހިފެހެއްޓުމަށްފަހު އެ ކަންތައްތައް ގާނޫނުގެ ތެރެއިން ފަރުމާ ކުރެވިގެން އެ ކަންތައްތައް ރައީސް ޔާމީން ތަސްދީޤު ކުރަމުން ގެންދަވާ. ރައީސް ޔާމީންގެ ކިހާ ބޮޑު ޒިންމާއެއް އެބައޮތްތޯ؟ ރައީސް ޔާމީން ވިދާޅުވެދާނެތޯ އެއްވެސް ހާލެއްގަ މި މަޖިލީހުން އެހެން ބާރަކުން ނިންމަވާ ނިންމުންތަކެއްގެ ރައްޔިތުންގެ މަންދޫބުންނޭ މިކަން މި ނިންމަވަނީ. އެހެންމަ ރައްޔިތުންގެ މަންދޫބުން އެ ނިންމަވާ ކަންތަކުގަ މަނިކުފާނު އެއްވެސް ކަހަލަ އޭގަ ނެތޭ އަތްޕުޅެއް، އެއްވެސް ކަހަލަ ގޮތަކަށް ނުފޫޒެއް ނޫނޭ އަތްޕުޅެއް އެމަނިކުފާނު ނުބާއްވަމޭ. މި ހަގީގަތުގަ ރައީސަކަށް ހުންނަވާ ބޭފުޅެއްގެ ޒިންމާ ވަރަށް ބޮޑު. އެ ދައުލަތުގެ ވެސް އެންމެ އިސްވެރިޔާ. ސަރުކާރުގެ އިސްވެރިޔާގެ އިތުރުން ދައުލަތުގެ ވެސް ހުރިހާ ބާރުތަކެއްގެ އިސްވެރިޔާގެ ގޮތުގަ މި ހުންނަނީ. އެއީ މިދަންނަވާ ކަހަލަ ކަންތައްތަކުގެ ޒިންމާ އުފުލަން ޖެހޭތީ. އެހެންނަމަވެސް، އަޅުގަނޑަކަށް ނުފެނޭ ރައީސް ޔާމީނަކީ ޒިންމާ އުފުލައްވާ ރައީސެއްގެ ގޮތުގައި. އަބަދުވެސް ކޮންމެސް އެހެން ބައެއްގެ މީދި ބަޔަކު މިކަން ކުރީ ތިމަންނަ ކީއްހޭ ކުރާނެ. އެހެން ވިދާޅުވެފަ ދުރަށް ޖެހި ވަޑައިގަންނަވާތަ. ރައްޔިތުންނާ ދުރުގަ ހުންނަވާގެން ވެރިކަން ކުރައްވާ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނޭ. އަދި ހަމަ އެއާއެކީގަ ނަންގަވަންޖެހޭ ޒިންމާތައް ނުނަންގަވާ. ދެން އޭރު އެ ދިމާވި ގޮތުން އެ ލިބުނު އަޣުލަބިއްޔަތެއްގެ ބޭނުން ހިއްޕަވައިގެން ކުރިއަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފެންނަނީ. މިއަކީ ރައްޔިތުން ވަރަށް ގާތުން މިކަންތައްތައް ބަލާނެ އިނގޭތަ؟ ދެވަނަ ފަހަރަށް ރައްޔިތުންނާ ހިސާބަށް ވަޑައިގަންނަވުމުގެ ވިސްނުންފުޅު ހުރި ކަމަށް ވަންޏާ، އެ ވިސްނާ ވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް. ރައްޔިތުން އެއަށް ނޫނެކޭ ބުނާނެ ވަގުތު އަންނާނެ. އާދެ، މި އަޅުގަނޑު ހިތުން މި ވަރަށް ގިނަ ބައެއްގެ ހާއްސަ ގޮތެއްގަ އޮޅުން އަރާ ގޮތަށް ފަހަރުގަ އޮވެދާނެ ކަމެއް އިނގޭތޯ. މީތި ދެން ހަމަ އަޅުގަނޑު ހަމަ މިވަގުތު ސާފުކޮށްލަން ބޭނުން އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މަޖިލީހުގެ ނާއިބު ރައީސް އިނގޭތޯ، މި ހާއްސަ ގޮތެއްގަ ބަހުސްތައް މިހާރު ކުރިއަށް ދާއިރު، މަޖިލީހުގެ ބަހުސްތައް ދާއިރު، ނާއިބު ރައީސް ދެން ދޭތެރެއަކުން ހަމަ ވަކާލާތު ކުރައްވާ އެމަނިކުފާނަށް ފުރުސަތު ނުލިބޭ. ތިމަން މަނިކުފާނަކީ އެމްޑީޕީގެ މެމްބަރެކޭ. އެމްޑީޕީގެ މެމްބަރެކޭ. ހަމަ އެމްޑީޕީ މެމްބަރަކަށް ވީމަ ލިބިވަޑައިގަންނަވަން ޖެހޭނެ ފުރުސަތު. އެހެމަ އެގޮތަށް ވަރަށް ގިނަ ވާހަކަފުޅުތައް ވިދާޅުވޭ އިނގޭތޯ. މި ކޮބާތޯ މިކަމަށް ކޮންމެސް ވަރެއްގެ ވާހަކަފުޅު ވިދާޅުވެފާނަން. މި މަޖިލީހުގެ ނާއިބު ރައީސަކީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ގާތް ރައްޓެއްސެއް އިނގޭތޯ. ހަމަ ޒާތީ ހަމަ ޕާސަނަލް ފްރެންޑެއް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިންތިހާބު ކޮށްފަ ހުރި ބޭފުޅެއް މީ. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ކަމަށް އެމްޑީޕީން ވޯޓު ދީގެން ހޮވިވަޑައިގަތީ. ދެން މަޖިލީހުގެ ތެރޭގަވެސް މި ކަންތައްތައް ކުރަން މި ޖެހެނީ ގަވާއިދާ އެއްގޮތަށް. އަޅުގަނޑުމެން ޕާޓީ ތެރޭގަވެސް ކަންތައްތައް މި ކުރަން ޖެހެނީ ގަވާއިދާ އެއްގޮތަށް. އަޅުގަނޑާ އަދި އަނޫޝާ އޮންނަ ރައްޓެހިކަމެއް އޮތަސް، އެ ގަވާއިދު ހިނގަން ޖެހޭ ތަނެއްގަ އެ ގަވާއިދު ހިނގަން ޖެހޭނެ. އެހެން ނޫނީއަކާ މި ހަމަޖެހިގެންނެއް މިކަމެއް ނުދާނެ. އެމްޑީޕީގެ ފިޔަވަޅު އަޅާ ކޮމިޓީންނާ އެ ހުރިހާ ތަނަކުން ބެލި ބެލުމުގަ އެބައޮތް މަޖިލީހުގެ ނާއިބު ރައީސަކީ އެމްޑީޕީގެ މެމްބަރެއް ނޫންކަމަށް ނިންމަވާ. އެކަން ޕާލަމެންޓްރީ ގްރޫޕަށް އަންގާ. އެހެންމަ އެ ގަވާއިދު އޮންނަ ގޮތުން އަޅުގަނޑު ޖެހޭނެ އެއަށް އަމަލު ކުރަން. އެހެންވީމަ ވަކި އިސްތިސްނާއެއް ނެތި އެ ޕާޓީގެ އެތެރޭގެ ހިންގުމާ އެއްގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނެ. އެއީކީ ޒާތީ އެއްވެސް ކަމެއް އެ މަޖިލީހުގެ ނާއިބު ރައީސާ ދޭތެރޭގަ އޮވެގެނެއް ނޫން. އަޅުގަނޑަށް ޔަގީން މަޖިލީހުގެ ނާއިބު ރައީސް ވެސް އަޅުގަނޑާ ދޭތެރޭގަ އަދި އަޅުގަނޑުމެންނާ ދޭތެރޭ ޒާތީ މައްސަލައެއް ނޯންނާނެ. އެ ބޭފުޅާވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް ކަމަށް އަޅުގަނޑު ގަބޫލު. އާދެ، އެހެންނަމަވެސް މި ވަރަށް ގިނަ ބަޔަކަށް އޮޅުން އަރާ ގޮތަށް އިނގޭތޯ، ހަގީގަތް އޮޅޭ ގޮތަށް، ހާއްސަ ގޮތެއްގަ އެހެން ބައެއްގެ ނަން ކިލަނބުވާ ގޮތަށް، ހާއްސަ ގޮތެއްގަ ސިޔާސީ ޕާޓީއެއްގެ ނަމަށް ނުވަތަ އެ ޕާޓީގެ ވެލިއުސްތަކަށް، އަގުތަކަށް މުޅިން އެކަމުގެ އަގުތަކަށް ކުޑަމީސް ރައްދު ވާގޮތަށް އެހެން ވިދާޅުވާ ކަމަށް ވާނަމަ އިނގޭތޯ، އެއީ އަސްލު މީގެ މި ސުވާލު އަޅުގަނޑު މި ކުރަން މި ޖެހުނު ސަބަބަކީ ވެސް އިނގޭތޯ. ކިހާވަރެއްގެ ނެގޯޝިއޭޝަނެއް ތިބޭފުޅުން ބާއްވަވައިފިންތޯ؟ އެ މިހެން މިދެންނެވި ހާއްސަ ގޮތެއްގަ މަޖިލިސް ރާއްޖޭގަ އަދި އެންމެން ނުބެލިކަމުގަ ވީނަމަވެސް ހަމަ ބަލާ ބަޔަކު އެބަ އުޅޭ ހެނދުނު ގަޑީގަ ނަމަވެސް އިނގޭތޯ؟ ނޫނީ އަދި މެންދުރު ގަޑީގަ ނަމަވެސް. އެހެނަސް މިކަން ބަލާއިރު ވާގޮތަކީ މި ބައެއް ފަރާތްތަކަށް އެ އަސްލު ހަގީގަތް އޮޅޭ، ބައެއް ފަހަރު އޮޅޭ ގޮތް ނުވަތަ އޮޅޭ ގޮތް ވާހަކަޔަކީ މެޖިކެއް ދެއްތޯ؟ ބައެއް ބޭފުޅުން ވިދާޅުވޭ ވާހަކަ ދެއްކުމަކީ މެޖިކެކޭ. އެ ބައެއް ބޭފުޅުން އިނގޭތޯ؟ އެހެން ވާގޮތަކީ މި ކަންތައްތައް ކިހާވަރެއްގެ ނެގޯޝިއޭޝަނެއް މިހާރު ގެންދަވައިފިންތޯ؟ މި އަޅުގަނޑު ގަބޫލުކުރާ އެއްކަންތައް މި ޕޮލިޓިކްސްގަ އިނގޭތޯ؟ ކަންތައްތައް ހައްލުވާނީ ވާހަކަ ދައްކައިގެން. އެ އަޅުގަނޑު ގަބޫލުކުރާ ފަލްސަފާއަކީ. ދެން މިކަހަލަ މި ހުރިހާ ކަމެއް މި ދޭތެރެ ޖެއްސުމާ، ހަމަނުޖެހުން އުފެއްދުމާ، މި ހުރިހާ ކަމެއް މި ހިންގަނީ ރައީސް ޔާމީން. ރައީސް ޔާމީންގެ ނުފޫޒު އިލެކްޝަން ކޮމިޝަން ވައްދައިގެން. ދެން ބެލެނިވެރިންނޭ ކިޔަން އެ އުޅެނީ. އެކޮށް ގާނޫނު އަސާސީ، ގާނޫނުތަކަކު އެއީ ސިޔާސީ ޕާޓީތަކުގެ ބެލެނިވެރިންގެ ގޮތަކު ނޫން އޮންނަނީ. އެއީ ކުރަންޖެހޭ ބައެއް ކަންތައްތައް ކޮށްލުމަށް. ދެން އެމީހުންގެ އެންމެ މުހިންމު ވާޖިބެއް ކަމުގަ މި އޮންނަނީ އިންތިހާބުތައް ބޭއްވުން. އެހެން އޮތް ކަމެއްގަ އެމްޑީޕީ މިސާލަކަށް އަނޫޝަކީ އެމްޑީޕީގެ މެމްބަރެއް ކަމަށް ހުއްޓާ ޕާޓީ މި ނިންމަނީ ވަކިކުރަން. އެހެން ނަމަވެސް އޭގެ ތެރެއަށް އިލެކްޝަން ކޮމިޝަނުން ވަދެ ނޫން. އަނޫޝަކީ އެމްޑީޕީގެ މެމްބަރެއް ކަނޑައެއް ނުލެވޭނެ. އެހެން ބުނެ މީތި ހަލަބޮލިކޮށް މި ހައިޖާނަކަށް ހަދައިގެން ގޮސްގެން ދިމާވެގެން އުޅޭ މައްސަލައެއް. އެހެންވީމަ ތި ވިދާޅުވަނީ ސަރުކާރުގެ ނުފޫޒު އެބަ އޮތޭ މިކަމުގަ. ޔަގީން ނޫންތޯ؟ މީގެ ތެރެއަށް ކޮން ކަމެއްތޯ އިލެކްޝަން ކޮމިޝަނުން ވަދެ ބަސް ކިޔާކަށެއް؟ ޕީޕީއެމުން މެމްބަރަކު ކަނޑާލާފަ އިލެކްޝަން ކޮމިޝަނަށް އެންގީމަ އެ ރަޖިސްޓްރީން އުނިކުރީމަ ނިމުނީ ނޫންތޯ؟ ހަމަ އެގޮތަށް ޕާޓީއަށް މެމްބަރަކު ވައްދާފަ ގެންގޮސް ދިނީމަ ރަޖިސްޓްރީއަށް އެޑް ކުރާހެން، އިތުރު ކުރާހެން ހަމަ ވަކިކުރީމަވެސް ކުރަންވީ ނޫންތޯ؟ މީގަ މި އުޅެނީއަކީ އިލެކްޝަން ކޮމިޝަން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެއޮތީއަކީ ކޮންމެހެން ރާއްޖޭގަ މިނިވަން އިންސާފުވެރި އިންތިހާބެއް ބާއްވާ ނޫނީ ސިޔާސީ ޕާޓީތައް ހިންގުމަށް ހިތްވަރު ލިބޭ ގޮތަށް ކަންތައްތައް ކުރާކަށް ނޫން. ހަމަ މަސައްކަތް ކުރައްވަމުން އެ ގެންދަވަނީ މި ހުރިހާ ކަމެއް ހުއްޓުވާ ހަމައެކަނި ސަރުކާރުގެ ނުފޫޒުގެ ދަށުގަ ހިނގާ ކަމެއްގެ ގޮތުގަ މިކަން ބާއްވަން. އާދެ، އަޅުމެން އެބަ ފާހަގަކުރަން އެބަ ޖެހޭ އިނގޭތޯ ދާދި ފަހުން އަބުރުގެ ބިލް ނުވަތަ އަބުރު ރައްކާތެރި ކުރުމުގެ ބިލެއް ރާއްޖޭގެ ގާނޫނަކަށް ވެގެން ނުހަނު ބޮޑެތި ކަންބޮޑުވުންތަކެއް ރާއްޖޭގެ ރައްޔިތުން ފާޅުކުރަމުން ދިޔަ އިނގޭތޯ. އަސާސީ ހައްގުތައް ރާއްޖޭގަ ހަމަ ފަހަރަކު ހައްގެއް، ފަހަރަކު ހައްގެއް، ދެވަނަ ބާބުގެ އެވާ ހައްގުތައް ނިގުޅައިގަންނަމުން ދާއިރު އިނގޭތޯ. ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ގޮތުން، ބައެއް ބޭފުޅުން ވިދާޅުވޭ މިހާރު މުޅި ދައުލަތް މިއޮތީ ހަމަ ލޮކުވެފައޭ ނޫނީ، މުޅި ދައުލަތް މިއޮތީ ހުއްޓުމަކަށް އައިއްސޭ ދައުލަތުގެ މުއައްސަސާތައް. ދެން ދައުލަތަކަށް ނެތޭ ފަންކްޝަން ކުރެވޭކަށް އިނގޭތޯ. އެއީ ސޮލިއުޝަނެއް ނުވަތަ މި ގާނޫނީ ގޮތުން މި އަންނަ ބަދަލުތަކާ އަދި މުޅި ދައުލަތް ހިންގުމަށް ޑިމޮކްރަސީގެ ނިޒާމުގެ ތެރެއިން ނުވަތަ ޑިމޮކްރެޓިކް ވެއްޓެއްގެ ތެރެއިން ހިންގުމަކަށް ދައުލަތް މިހާރަކު ނެތޭ ފުރުސަތެއް އިނގޭތޯ. ދެން އިބޫ ގަބޫލުފުޅު ކުރައްވާ ގޮތުން ކޮބައިތޯ ދެން މީގަ އޮތް ހައްލަކީ؟ މި ދެންމެ ތި ވިދާޅުވިހެން އަސާސީ ހައްގުތަކެއް މިދަނީ ދުވަހަކަށް ކޮންމެ ދުވަހަކު އޭގެން ބައެއް ނިގުޅާގަންނަމުން. ފުރަތަމަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަން ބަޔަކާ އެއްޗެހި. ދެން އެ މިދިޔައީ އެއްވެ އުޅުމުގެ މިނިވަން. ހަމަ އެއާއެކީގަ ސިޔާސީ ޕާޓީތައް ހަރަކާތްތެރިވުމަށް ވެސް މިއަދު މިވަނީ ހުރަސްތަކެއް އެޅިފަ. މެމްބަޝިޕްގެ މައްސަލަ. ދެން އަޅުގަނޑު މިއަދު ކުޑަކޮށް ގެޔަށް ގޮސް ވިސްނާލި މިހާ އަވަސް އަރުވާލައިގެން މިކަން މި ކުރަނީ ކީއްވެގެންތަ؟ އާދެ، ދެން އަޅުގަނޑަކީ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ވެސް މަސައްކަތް ކުރި މީހެއް އަދި ޑްރާފްޓް ކޮމިޓީގެ ވެސް އުޅުނު މީހަކަށް ވާތީ، އޭރު ކަންތައްތައް ހިނގާފަ އޮތީ ކިހިނެއްތޯ އަޅުގަނޑު ބަލާލާނަން. ކޮންމެސް ވަރަކަށް އެ ލިބުނު ވަގުތުކޮޅު ތެރޭގަ އިނގޭތޯ. ބަލާއިރުގަ އަޅުގަނޑުމެން ޑްރާފްޓް ކޮމިޓީގަ މިކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާ އަސާސީ ހައްގުތަކާ ބެހޭ ބާބު ފާސްކޮށްފަ އޮތީ އިއްތިފާގުން. އެއަށް ނޫނެކޭ ބުނި އެއްވެސް މެމްބަރަކު ނެތް ޑްރާފްޓް ކޮމިޓީގަ އިނގޭތޯ. ހަމަ 100% ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވޯޓް ދެއްވައި އަސާސީ ހައްގުތަކާ ބެހޭ ބާބު ޑްރާފްޓް ކޮމިޓީން ފާސްކޮށްފަ. ދެން މަޖިލީހުގެ ފްލޯއަށް އަޅުގަނޑުމެން ގެނައީ އިނގޭތޯ. ގެނަސް ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ބެހޭ މާއްދާ ވޯޓަށް މި އަހާ މި އޮންނަނީ ނޮވެމްބަރު 30 ވަނަ ދުވަހު 2007 ވަނަ އަހަރުގެ. އޭގަ އިދިކޮޅަށް އެންމެ މެމްބަރަކުވެސް ނެތޭ ވޯޓް ދެއްވާ. ހާޒިރު ވަޑައިގެން ތިއްބެވި 90 މެމްބަރުންގެ ތެރެއިން 89 މެމްބަރުން ވޯޓް ދެއްވާ އޮތީ ނޫސްވެރިކަމުގެ މިނިވަންކަން ގާނޫނު އަސާސީގަ މިހާރު އޮތްގޮތަށް ބާއްވަން. އެންމެ ބޭފުޅަކު އެބައިންނެވި އެބްސްޓެއިން ކުރައްވާ. ދެން މިއޮތީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. އެއަށް ވޯޓަށް އެހީ 29 ނޮވެމްބަރު 2007ގަ. އެދުވަހު ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ވެސް އެއްވެސް ބޭފުޅަކު ނެތް އެއަށް ނޫނެކޭ ވިދާޅުވެފަ. 74 މެމްބަރުން ވޯޓް ދެއްވައި ފާސްކޮށްފަ. އެދުވަހު އެ މަޖިލީހުގެ އިންނެވި ރައީސް ޔާމީން. އެދުވަހު އެ މަޖިލީހުގެ އިންނެވި މިހާރުގެ ލީގަލް އެފެއާޒް މިނިސްޓަރ ރައީސް އޮފީހުގެ ހުންނަވާ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން މިހާރުގެ ބަންޑާރަ ނައިބު ވެސް އިންނެވި. މި ހުރިހާ މިނިވަންކަމެއް ދޭން ވޯޓަށް އެހިއިރުގަ. އެހެންނަމަވެސް މިއަދު މިބޭފުޅުން ތިއްބަވައިގެން މި ހައްގުތައް ކޮށާ މަށާ ހިފަހައްޓާ ކުރަމުން މިގެންދަނީ ކީއްވެގެންތޯ އަޅުގަނޑު ހިތަށް އަރާ. ހަމަ އެގޮތަށް އެއްވެ އުޅުމުގެ މިނިވަންކަމާ ބެހޭ މާއްދާ ވެސް އެބަ ވޯޓަށް އަހާ. އެކަން ނެތޭ އިނގޭތޯ އެންމެ އިސްލާހެއް ވެސް ހުށަހަޅާފަ. ޑްރާފްޓް ކޮމިޓީން ޑްރާފްޓް ކޮށްގެން ގެނައި ގޮތަށް ނޮވެމްބަރު 5 ވަނަ ދުވަހު 2007 ވަނަ އަހަރުގެ ވޯޓަށް އެހީ ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ 69 ވޯޓުން އެ މާއްދާ ފާސްކޮށްފަ. އެބްސްޓެއިން ކުރައްވާ ފަސް ބޭފުޅުން ނޫނެކޭ ވިދާޅުވެފަ ކަން އެއްވެސް ބޭފުޅެއް އިސްލާހެއް ވެސް ހުށަނާޅުއްވަނީ. މި ހުރިހާ ބޭފުޅުން ތިއްބެވި އިނގޭތޯ. އެހެން ނިންމާފަ އޮތް ކަމެއްގަ، ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް ކަމެއްގަ، ގާނޫނެއް ހައްދަވައި ރައީސް ޔާމީން ކުރައްވަން މިއުޅުއްވަނީ ކޮން ކަމެއްތޯ؟ މީ ހަމަ އުފެދޭ ސުވާލުތަކެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހައިރާންވި މިއަދު. އާދެ، މި ކަންތައްތައް މިގޮތަށް ކުރަމުން ދާއިރު އިނގޭތޯ، އަޅުގަނޑުމެން އެބަ ބަލާލަން އެބަ ޖެހޭ. އިބޫ ގަބޫލުފުޅު ކުރައްވާ ގޮތުން ކިހާ ހިސާބަކުންތޯ މިކަންތައް ނިމޭވަރު ވާނީ؟ އަސާސީ ހައްގުތައް މިގޮތަށް ނިގުޅައިގަންނަމުން ދާއިރު، ކިހާ ހިސާބަކަށް މިކަން ދެމިގެންދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އެންޑް ޕޮއިންޓަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ކަންނޭނގެ މާދަމާ އަންނާނީ ދިރިހުރުމުގެ ހައްގު ނިގުޅައިގަތުމުގެ މައްސަލަ ނޫން ކަމަށް ވެސް. މިދާ ވަރުން ދާ ކަމަށް ވަނީ. މީ ރައްޔިތުން ސަމާލުވާން ޖެހޭނެ ކަންތައް އިނގޭތޯ. މިހެން ދޫކޮށްލައިގެން ތިބޭ ކަމެއް. އަޅުގަނޑު ރާއްޖެ ޓީވީގެ ޕްރޮގްރާމަކަށް އެރި މީ ގާތްގަނޑަކަށް އެއް އަހަރު ވަރު ކުރިން އަޅުގަނޑު ހަނދާން ވަނީ. އޭރު ފިޔާޒާ އެކީގަ. ފިޔާޒް އެދުވަހު ކުރެއްވި ސުވާލެއްގެ ޖަވާބުގަ އަޅުގަނޑު ދެންނެވީ، މިހެން ދޫކޮށްލައިގެން ތިބޭ ކަމަށް ވަންޏާ މި ރާއްޖެ ވަރަށް ނުބައި ފައްތަރަކަށް ހިނގާދާނެ. ވީހާވެސް އަވަހަކަށް ރައީސް ޔާމީންގެ ވެރިކަން ނިމުމަކަށް ގެންނަން އެބަޖެހޭ. އެކަން ކުރެވޭނެ ގޮތް ގާނޫނު އަސާސީގެ ގާނޫނުތަކެއް. އެހެން ނޫނިއްޔާ މި ރާއްޖެ އަޅުގަނޑު މިދެން ހަމައެކަނި އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ މިއަދު އެ ފާސްކުރި ބިލު އަޅުގަނޑު މިދެނީ. އޭގެ ސަބަބުން މިދިޔަ އޭގެ 102 އަހަރު ފަހަތަށް. މީ އެތައް ޒަމާނެއްގެ ކުރިން އަޅުގަނޑުމެން އަމިއްލަ ހޯދައިގެން ތިބި މިނިވަންކަމެއްގެ ވާހަކަ. އެހެންވީމަ، ވީހާވެސް އަވަހަކަށް މިއަދުވެސް ނިކުންނަންވީ. އަޅުގަނޑުމެން އެކީގަ ނިކުމެ މިކަމަށް ހައްލެއް ހޯދަންވީ އިނގޭތޯ. އެހެން ނޫނިއްޔަކާ މި ގައުމެއް އަޅުގަނޑުމެންގެ ދަރިންނާ ހިސާބަކަށެއް އަޅުގަނޑުމެންނަކަށް ނުގެންދެވޭނެ. އާދެ، ތި ވިދާޅުވަނީ ރައްޔިތުންގެ ބާރު މިވަގުތު އެބަ ފެންނަން ޖެހެޔޭ އޭގެ މި ފުރިހަމަ މާނައިން، އެހެންނޫންތޯ؟ ޔާ. މި އަޅުގަނޑު ކުރިން ދެންނެވި ދެއްތޯ، ރާއްޖޭގަ ރައްޔިތުންގެ ސަޕޯޓް އެންމެ ބޮޑަށް އޮތް ދެ ބޭފުޅުންނަކީ ރައީސް މައުމޫނާ ރައީސް ނަޝީދޭ. މި ދެ ބޭފުޅުންގެ ތާއީދު މިވަގުތު ރައީސް ޔާމީނަކަށެއް ނެތް. އަޅުގަނޑަށް މިއަދު މި ދެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ގޮވާލަން އިނގޭތޯ. މި ދެ ރައީސުންނަށް ވެސް އަޅުގަނޑު މިއަދު ގޮވާލަން ބޭނުންވޭ. ތި ދެ ބޭފުޅުން އިސްވެ ނިކުމެ ވަޑައިގަންނަވާށޭ. މި ރާއްޖެ ސަލާމަތް ކުރަން ޖެހިއްޖެ. އަޅުގަނޑުމެންގެ ދަރިންނާ ހިސާބަށް މި ގައުމު އަޅުގަނޑުމެން ފޯރުކޮށްދިނުމަށްޓަކާ ތި ދެ ބޭފުޅުންގެ ސަޕޯޓަރުންނާއެކީގަ މި ގައުމު ސަލާމަތްކޮށްދޭން ނިކުންނަވާށޭ އިނގޭތޯ. މި ޚިޔާލު ތަފާތުވުންތައް ހުންނާނެ. އަދި ޒާތީ ބައެއް މައްސަލަތައް ހުރެދާނެ. އެ އެކަހެރިކޮށްފަ އަޅުގަނޑުމެންނަކީ ރައްޔިތުން އިސްކޮށް ހޮވާފަ ތިބި ބައެއް، ރައްޔިތުންގެ ހައްގުތަކާ، ރައްޔިތުންގެ ކަންތައްތައް ބެލުމަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނާ އެކީގަ މިކަން ކުރުމަށް ނިކުމެ ވަޑައިގަންނަވާށޭ. އާދެ، އަޅުމެން އެބަ މި ފަހު ބައިގެ ޕްރޮގްރާމުގެ އެބަ ވާހަކަ ދައްކާލަން ބޭނުންވޭ އިނގޭތޯ. އިދިކޮޅު އިއްތިހާދުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލަން ބޭނުންވޭ އިނގޭތޯ. މި އިދިކޮޅު އިއްތިހާދު އިނގޭތޯ، މި ތިބޭފުޅުން އިދިކޮޅު އިއްތިހާދު އިންތިގާލީ މަގަށް ނުވަތަ އިންތިގާލީ ސަރުކާރެއް ރާއްޖެ ގާއިމް ކުރަން ޖެހޭ ކަމަށް ތިބޭފުޅުން ވިދާޅުވަމުން ގެންދަވާ. އެހެންވީމަ އަޅުމެން އެބަ ބަލަން އެބަ ޖެހޭ، ބައެއް ފަރާތްތަކުން އުފައްދާ ކޮބާތޯ ތިބޭފުޅުންނަށް ބޭރުގެ ފަރާތްތަކުން އޮތް ތަރުހީބަކީ ނުވަތަ ސަޕޯޓަކީ އިނގޭތޯ؟ ކޮބާތޯ އެއަށް ދެއްވާނެ ޖަވާބަކީ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ މިދޭތެރޭ މި ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ނިގުޅާގަތުމާ ބެހޭގޮތުން އެ ފާސް ކުރަން މަޖިލީހަށް ހުށަހެޅުނު އިރުގަ ބޭރުގެ ގައުމުތަކުން ނެރެފައި ބަޔާނެއް. އޭގަ މި ގޮވާލާފަ މި އޮންނަނީ މި ވޭތުވެ ދިޔަ މަސްތަކުގަ، ކުރު މަސްތަކުގަ ދިވެހި ރާއްޖޭގެ ފަހަތަށް އެޅި ފިޔަވަޅުތައް، އޭގެ އެއްބައި އަޅުގަނޑު މި ކިޔަނީ އިނގޭތޯ. ފަހަތަށް އެޅި ފިޔަވަޅުތައް އަނބުރާލާ، ޑިމޮކްރަސީއާ ގާނޫނީ ވެރިކަމުގެ މަގަށް ރުޖޫޢަވުމަށް ރައީސް ޔާމީނަށް އަޅުގަނޑުމެން ބާރުއަޅަން. އެހެން އެއްވެސް ފަރާތަކަށް ނޫން. ރައްޔިތުން މަޖިލީހަކަށްވެސް ނޫން، މި ޖުޑިޝަރީއަކަށްވެސް ނޫން، މިނިވަން މުއައްސަސާތަކުގެ ވާހަކައެއްވެސް ނޫން. ގާނޫނު ޑިމޮކްރަސީއާ ދުރަށް އެޅިފަ ހުރި ފިޔަވަޅުތައް އަނބުރާލާ، ޑިމޮކްރަސީއާ ގާނޫނު އިމުގެ ތެރެއަށް ވަޑައިގަތުމަށް ރައީސް ޔާމީނަށް މިހާރު މި ގޮވާލަނީ. މީ ކަން އޮތް ގޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ގެންދަނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރި، އަޅުގަނޑުމެންގެ ގާތް އެކުވެރި ހުރިހާ ބައެއްގެ މަޝްވަރާ ލަފަޔާ އެކީގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ލަފާ ދޭ ފަރާތްތައް އެބަތިބި. އަޅުގަނޑުމެން ފުރިހަމަ ތާއީދު އެބޭފުޅުންގެ އެބަ އޮތް. އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުން އެދޭ އެދުން އަޅުގަނޑުމެންނަށް މި ޔުނައިޓެޑް އޮޕޮޒިޝަނުން ފުރިހަމަ ކޮށްދެވޭނެ. އާދެ، މި ފަހަކަށް އައިސް ބޭރުގެ، ހާއްސަ ގޮތެއްގަ ސަފީރުން ނުވަތަ ބޭރުގެ ގައުމުތަކުން ޑިޕްލޮމެޓިކް މިޝަންތަކުން ނެރޭ ބަޔާންތަކުގަ ހާއްސަ ގޮތެއްގަ ދިވެހި ރައްޔިތުން، ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތަކުގަ ނުވަތަ ބުރަ މަސައްކަތްތަކުގަ އެ ފަރާތްތަކުން ފުރިހަމައިން އެއްބާރުލުން ދޭނެ ކަމަށް އިނގޭތޯ. އެހެން އަޅުމެން ކުރިޔާ ހިލާފަށް ފެންނަ ބަޔާންތަކާ ހިލާފަށް ވަރަށް ބޮޑަށް ދިވެހި ރައްޔިތުންނާ އެކީގަ ވާކަން އެބޭފުޅުން އެބަ ފާހަގަކޮށްދޭ އިނގޭތޯ. އިބޫ ދެކެވަޑައިގަންނަވާ ގޮތުގަ، މީ ކިހާ ވަރެއްގެ ފެހި ސިގްނަލެއްތޯ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބެނީ؟ ރާއްޖޭގެ އެބަތިބި ވަރަށް ގާތް ރައްޓެހިން ބޭރު އިނގޭތޯ، އަވަށްޓެރި ގައުމުތައް ވެސް. އަދި ތަންކޮޅެއް ދުރުގަވެސް އެބަތިބި. އަބަދުވެސް އެ ދިވެހި ރައްޔިތުންނާ އެކީގަ، ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތް ކުރާ ބައެއް. އޭރަކު އޮންނަ ސަރުކާރަކުން ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތް ނުކުރާ ކަމަށް ވަންޏާ، އެ ވާހަކަ އެމީހުން ދައްކާނެ އިނގޭތޯ. އެގޮތުން އަޑު އުފުލަމުން އެ ގެންދަނީ. ކުރީގަ ވެއްޖެއްޔާ ސަރުކާރަށް މި ގޮވާލީ. މިހާރު ސީދާ ކަނޑައެޅިގެން ރައްޔިތުންނާ އެކީގަ ސުލްހައަށް އިސްލާހަށް މަސައްކަތްކުރާ ރައްޔިތުންނާ އެކީގަ ތިބި ވާހަކަ ބުނަމުން. އޭގެން ހިތްވަރު ލިބިގަންނަންވީ އަޅުގަނޑު އިނގޭތޯ. ދިވެހިރާއްޖެއަކީ އަމިއްލައަށް އެކަނިމާ އެކަނި ދުނިޔޭގަ އޮވެގެން އޮތް ގައުމެއް ނޫން. ބޭރުގެ އެހީތެރިކަމާ އެކީގަ ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށެއް ނެތް އަޅުގަނޑުމެންގެ ކަންތައްތައް ފުއްދޭކަށެއް. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ބިނާވެފަ މިއޮތީ ބޭރުގެ ފަރާތްތަކުގެ އަތްމައްޗަށް. އެހެންވީމަ، އެބޭފުޅުން އެ ދައްކަވާ ވާހަކައަށް ހިތްވަރު ލިބިގަނެގެން އަޅުގަނޑުމެން އަމިއްލައަށް މީގަ އިސްނަގަންވީ އިނގޭތޯ. އަޅުގަނޑުމެން އިސް ނެގީމަ މިކަން ނިމޭނެ އިނގޭތޯ. އާދެ، މި އަޅުމެން އެބަ ވާހަކަ ދައްކަން އެބަ ޖެހޭ ހަގީގަތުގަ، ރާއްޖޭގެ ފަހުގެ ތާރީހެއްގަ ނުވަތަ ހާއްސަ ގޮތެއްގަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ރައީސް މައުމޫނުގެ ދައުރުގެ ގާނޫނު އަސާސީ އޮތް ގޮތުން ދެން ރައީސް މައުމޫނަށް ލިބިވަޑައިގަންނަވާ ބާރެއްގެ ދަށުންނޭ ރައީސް މައުމޫނު މަސައްކަތްޕުޅު ކުރެއްވީ. އެހެންނަމަވެސް ގާނޫނު އަސާސީއާ ފުށުއަރާ ގޮތަށް ރައީސް ޔާމީން އެ ނިންމަވާ ނިންމެވުންތައް އިނގޭތޯ، ފާޅުގަ އިނގޭތޯ، އެ ނިންމަވާ ނިންމެވުންތައް އެއީ މިހާތަނަށް އެއްވެސް ދިވެހި ވެރިޔަކު ކަން ކުރައްވާފަވާ ގޮތެއް ނޫނޭ އެއީކީ. ގާނޫނު އަސާސީގަ މިކަންތައްތައް މިހެން ސާފުކޮށް ބަޔާން ވެފަ އޮއްވާ މުޅިން އެއާ ހިލާފަށް އިނގޭތޯ. ގާނޫނު އަސާސީގަ މިސާލަކަށް ރައީސް މައުމޫންގެ ދައުރުގަ އެ މަނިކުފާނުގެ ކުރީގެ ފަހުކޮޅުގަ އެންމެ ކުރީގަ އޮތް ގާނޫނު އަސާސީގަ އެ ބާރުތައް އެ އޮންނަ ގޮތަށޭ އެ މަނިކުފާނު މަސައްކަތްޕުޅު ކުރެއްވީ. އެހެންނަމަވެސް ރައީސް ޔާމީން މުޅިން ހަމަ ހިލާފަށޭ މަސައްކަތްޕުޅު ކުރައްވަނީ. ގާނޫނު އަސާސީ އެކަން އޮތްގޮތަށް. އެހެންވީމާ މީ އަދި މިހާތަނަށް ދެކެފަ ނުވާފަދަ އިނގޭތޯ، ރަނގަޅު ނުވުން އިނގޭތޯ، ނުވަތަ ރައްޔިތުންނާ ދުރު ވެރިކަމެކޭ ރައީސް ޔާމީން މި ކުރައްވަމުން ގެންދަވަނީ. ވަރަށް ބޮޑު ތެދުފުޅެއް ތީ އިނގޭތޯ. ރާއްޖޭގެ ތާރީހުގަ އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތްކޮށްފިން ދެއްތޯ، ހަމައެކަނި މި އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ވާހަކަ. ހަމައެކަނި ގާނޫނަކުން ހުއްދަ ނަގަން، ހުއްދަ ނަގައި ނޫނިޔާ ނުބޭއްވޭނެ ގޮތަށް ގާނޫނެއް ފާސްކުރި ފުރަތަމަ ފަހަރު އިނގޭތޯ ދިވެހިރާއްޖޭގެ މުޅި ތާރީހު، ގާނޫނު އަސާސީގެ ތާރީހުގަސް އަދި އޭގެ ކުރިން އެ ރަސްކަމުގެ އޮތްއިރުގަސް، ރަސްރަސްކަލުންގެ ބާރު އޮތްއިރުގަސް އަޅުގަނޑަށް މި ފެންނަނީ، މި ރައީސް ޔާމީންގެ ވެރިކަމަކީ ހަމަ ރައްޔިތުންނާ ދުރު އަދި ޑިމޮކްރަސީއާ އެންމެ ބީރައްޓެހި، އެންމެ އިދިކޮޅު ވެރިކަން ގޮތުގަ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ލިޔެވިގެންދާނެ. އަޅުމެން އެބަ ބަލާލަން އެބަ ޖެހޭ، ރާއްޖޭގެ އިންތިގާލީ މަގަށް އިދިކޮޅު އިއްތިހާދުން މަސައްކަތް ކުރަމުން ގެންދާއިރު އިނގޭތޯ، ވަރަށް ގިނަ ފަރާތްތަކެއް މިހާރު ވެސް ބައިވެރިވަޑައިގަންނަވާކަން. ހާއްސަ ގޮތެއްގަ އިސްލާހަށް މަސައްކަތް ކުރައްވާ ތަފާތު އެކި އެކި ފަރާތްތައް އިނގޭތޯ. އެއީ އެކި ޕާޓީތަކާ އަދި ހަމަ އެންމެ އިންޑިވިޖުއަލީ ނުވަތަ އަމިއްލަ ހައިސިއްޔަތުން ވެސް ކުރީގެ ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރި ބޭފުޅުން. އެހެންނަމަވެސް އަނެއްކާވެސް އަޅުމެންނަށް ނުފެނި، އަނެއްކާވެސް ފަހުން މިހާރު އަނެއްކާވެސް ތިބޭފުޅުންނާ އެކީގަ ނުވަތަ އިސްލާހަށް މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ އެކީގަ މަސައްކަތް ކުރައްވާތަން. އަދިވެސް އެބަ ތިބިތޯ އިތުރު ބޭފުޅުން ތިބޭފުޅުންނާ ގުޅި؟ އާދެ، އެބަ ތިބި އިނގޭތޯ. ރާއްޖޭގެ ރައްޔިތުންގެ ކަންތައްތަކާ ދޭތެރޭގަ ހެޔޮގޮތުގަ ވިސްނާ ވަރަށް ގިނަ މީހުން ރާއްޖޭގަ އެބައުޅޭ އިނގޭތޯ. އޭގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކު މިހާރުވެސް އަޅުގަނޑުމެންނާ ގުޅަމުން ގެންދަނީ. މި އަޅުގަނޑުމެންގެ މި ޔުނައިޓެޑް އޮޕޮޒިޝަން ހަމަ ފުޅާވަމުން ބޮޑުވަމުން ދާތަން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ އިނގޭތޯ. އެހެންވީމަ، މި ޔުނައިޓެޑް އޮޕޮޒިޝަން ވެގެން ދާނީ ސީދާ ރާއްޖޭގެ ބޮޑު އަޣުލަބިއްޔަތެއް ތަމްސީލް ކުރާ ފަރާތަކަށް އިނގޭތޯ. އެކަން އެބަ ކުރިއަށް ދޭ ހަމަ. އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރީގަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަން ބޭނުމޭ އީ-ވޯޓިންއާ ބެހޭ ގޮތުން ވެސް އިނގޭތޯ. އީ-ވޯޓިން މިހާރު ބައިވެރި ނުވާނެ ކަމަށް އެމްޑީޕީން ވަނީ ނިންމާފަ. ގައުމީ މަޖިލީހުން ނިންމާފަ އިނގޭތޯ. މިހާރު ދެން މީ އަނެއްކާ އިތުރު ކަމެއް މި އަޅުމެންނަށް ފެންމަތިވެގެން މިދަނީ. މިދެންނެވި އަސާސީ ހައްގުތަކާ ދެން މިކަން އިންތިޚާބު މިހާރު ތިބޭފުޅުން ވިދާޅުވަމުން ގެންދަވަނީ މުޅިން ގަޑުބަޑު ކުރުމާ އެ ދިމާލަށޭ މިހާރު މިސްރާބު ޖަހާފަ އޮތީ. ކޮބައިތޯ މިކަން މީ ދެން އެންމެ ސެންސިޓިވް އެއް ކަންތައް ނޫނީ، އެންމެ ހައްސާސް އެއް ކަންތައް ނުވަތަ އެންމެ ކަންބޮޑުވާން ޖެހޭ އެއް ކަންތައްތައް ރައްޔިތުންނާ ހަމަޔަށް ލިބޭ ވޯޓް ނުވަތަ ރައްޔިތުންގެ އަތަށް އެ ލިބޭ ވޯޓް އެއާ ކުޅުމުގެ ފުރުސަތު ނުވަތަ އެކަން ހުޅުވިފަ އޮންނަ އޮތުން އެގޮތަށް ބާއްވަން ސަރުކާރު މަސައްކަތް ކުރައްވާ ކަމަށް ތިބޭފުޅުން ވިދާޅުވަމުން ގެންދަވަނީ. މީ ތިބޭފުޅުން އެންމެ ފައިޓް ކުރައްވަން ޖެހޭނެ ނުވަތަ އެންމެ ދެކޮޅު ހައްދަވަން ޖެހޭނެ ކަންތައް އިނގޭތޯ. ދެން އެކަން ނިންމާފައި އޮތީ އިނގޭތޯ. އެހެންނަމަވެސް މިދެންނެވީ ކިހާވަރެއްގެ ބިރުހުރި ކަމެއްތޯ މީ؟ ކޮންމެސް ވަރަކަށް މި އީ-ވޯޓިންގ އަޅުގަނޑުމެން އެ ތާއީދު ނުކުރާ ދެ ސަބަބެއް އެބަ އިނގޭތޯ. މައިގަނޑު ދެ ސަބަބު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. އެއްކަމަކީ ހަމަ ހަގީގަތުގައިވެސް ދިވެހިރާއްޖެއަށް އީ-ވޯޓިން ބޭނުން ވަނީ އިނގޭތޯ. އިލެކްޓްރޯނިކް އެ ދެން ހަމަ މޮޑަން ޓެކްނިކަލް ހަމަ ރަނގަޅު ފެސިލިޓީސްއަކަށް ވެދާނެ. އެކޮށް ރާއްޖޭގަ މިއޮތް ކުޑަ ކުޑަ އާބާދީއަށް އެ ބޭނުން ނުވަނީ އެ ފުރަތަމަ ސަބަބު. އެނގިވަޑައިގަންނަވާނެ އެކަހަލަ ސިސްޓަމްތައް މި ބޭނުން ކުރަނީ އަޅުގަނޑު ހިތުން ރޭގަ ޕްރޮގްރާމްގަ މިތަނުގަ ވަރަށް ތަފްސީލްކޮށް އެ ވާހަކަތައް އެދި. އެއީ އޭގަ ފައިދާތަކެއް އޮންނަންޖެހޭ ކޮންމެ ކަމެއް ކުރާއިރު. އީ-ވޯޓިންގެ ބާއްވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ބޮޑެތި އާބާދީތައް އޮންނައިރުގަ އަވަހަށް އެ ނަތީޖާ ނެރުން. އަނެއްކަމަކަށް ގިނަ ބަޔަކު އޭގަ ބައިވެރިކުރުން. ބޮޑެތި އާބާދީތައް 1 ބިލިއަން ރައްޔިތުން ވޯޓުލާ ތަންތަން ވެސް އެބައުޅޭ. ގާތްގަނޑަކަށް އެހާކަށް ވައްލާ އިންޑިއާ ކަހަލަ ތަންތަނުގަ ދާނެ. އެކޮށް ރާއްޖޭގަ ރޭގަސް މިތަނުގަ ހާމަކުރިހެން 3 ގަޑިއިރު 6 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެން ނަތީޖާ އެބަ ނެރެވޭ ކޮންމެ އިންތިހާބެއް. އޭގެ އިތުރަށް ޓާންއައުޓް، ވޯޓްލާ މީހުންގެ ނިސްބަތް 90 މަތީގަ މިވަނީ، 90 ޕަސެންޓަށްވުރެ މަތީގަ. މިއަށްވުރެ ގިނައިން ވޯޓްލާ އާބާދީއެއް އޮތް ތަނެއް މި ދުނިޔޭގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އޮންނާނެ. އެހެންވީމަ ރައްޔިތުން ވޯޓުލާ ނެރުމަށް ބޭނުންކުރަން ޖެހޭ އެއްޗެއް ގޮތަކަށް ނުފެނޭ މީ. އެހެންވީމަ މީއަކީ ރައްޔިތުން ވަރަށް ހިތުން ރުހުމުން ގަބޫލުވެގެން ކުރާ ކަމެއް. އެމީހުން އެދޭ ގޮތް ހާމަކުރުމަށްޓަކާ އެތަނަށް ގޮސް އެ ވޯޓު ކަރުދާހުގަ ފާހަގަ ޖަހާލާ އެ ފޮއްޓަށް ލުން. ދެވަނަ ކަމަކީ، އެއްގޮތަކަށް ވެސް، ހަމަ އެއްގޮތަކަށް ވެސް މިހާރު މިއޮތް އިލެކްޝަން ކޮމިޝަނަކަށް އިތުބާރެއް ނެތް. އެބޭފުޅުން ބޭނުންކުރައްވައި ރައީސް ޔާމީން ކުރައްވަން އެއުޅޭ ކަމަކީ، ރައްޔިތުންގެ އިތުބާރު ނެތްކަން އެނގިވަޑައިގެން އޮޅުވާލާ ނަތީޖާއާ ކުޅުމުގެ މަސައްކަތް. މި ދެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެންނަށް އިލެކްޓްރޯނިކް ވޯޓިންއަށް މި ތާއީދު ނުކުރެވޭ. ނިންމާލުމަށް ކުރީގަ ކޮން ކަމެއްތޯ ފާހަގަކުރައްވާނީ؟ އާދެ، އަޅުގަނޑުމެން ރައްޔިތުންނަށް އަނެއްކާވެސް މި ގޮވާލަނީ އިނގޭތޯ. އަޅުގަނޑުމެން އެކީގަ މަސައްކަތް ކުރަން ޖެހިއްޖެ. މިހާރުވެސް ކުރަމުން މި ގެންދަނީ. އެކަން ހަލުވި ކުރަން އެބަޖެހޭ. އެހެން ނޫނިއްޔާ އަތްނުފޯރާ ހިސާބަށް ރާއްޖެ މިއޮތް ދަނީ. ރައީސް ޔާމީނުގެ ވިސްނުންފުޅު އެހުރީ އެދިމާޔަށް. އެމަނިކުފާނަށް އެނގިވަޑައިގަންނަވާ ރައްޔިތުންގެ ތާއީދު ނެތްކަން. ދެން މަޖްބޫރުވެވަޑައިގަންނަވަނީ ގަދަބާރުން ނުފޫޒު ބޭނުންކޮށްގެން އެ ވެރިކަމުގަ ދެމިހުންނަމުން. އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް އިންތިޚާބުތައް އެއީ މިނިވަން އިންސާފުވެރި އިންތިޚާބަކަށް ހެދުމަށްޓަކާވެސް އެބަޖެހޭ އިންތިގާލީ އިންތިޒާމްތަކެއް ހަމަޖެއްސެން. އެއަށްފަހު އިލެކްޝަން ކޮމިޝަން ބަދަލުކޮށް، ދެންވެސް އިތުބާރު އުފެދޭ ކަހަލަ، އުފެދުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތައް ގެނައްސަ ނޫނީއަކާ، ރިޔާސީ އިންތިޚާބެއް ނޫން، އެހެން އިންތިޚާބަކަށް ވެސް ދިޔުމުގެ ބޭނުމެއް އޮތްކަމަކަށް ނެތް. އެހެންމަ އަޅުގަނޑުމެން އެކީގަ ނިކުމެ މި މަސައްކަތް އަވަސް ކުރަން އެބަޖެހޭ. އިބްރާހިމް މުހައްމަދު ޞާލިޙް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މަރުޙަބާ. އާދެ، ޓީވީ ބެއްލެވި ބޭފުޅުންނަށް ތިބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް.